아프리카에서 물은 생명입니다. 자결하는 태양 아래 생명의 근원을 찾는 여정이 시작됩니다. 여기서 자연과 피에 굶주린 사람들은 함께 잔혹함을 퍼뜨립니다. 무적의 케이프 버팔로, 죽음의 물의 비극. 케냐의 태양이 하얀 하늘에 걸려 있습니다. 공기는 열기어 가득 차 있고 부는 바람마다 타버린 풀의 매캐한 냄새가 진동합니다. 건기는 예년보다 일찍 찾아왔습니다. 더욱 혹독하고 잔혹한 건기입니다. 마지막 웅덩이는 사라지고 갈라진 진흙과 땅속 깊이 박힌 오래된 발자국만 남았습니다. 영양, 얼룩말, 심지어 철새떼마저 떠나가 끝없는 죽은 풀의 바다를 남겼습니다. 사바나는 이제 용광로와 같아 숨 쉴 때마다 먼지와 재의 맛이 납니다. 메마른 풍경 한가운데서 케이프 버팔로 무리가 다시 움직이기 시작했습니다. 무리는 긴 줄을 지어 뜨거운 붉은 흙 위로 무거운 발걸음을 질질 끌며 나아갔습니다. 고개를 숙이고 뿔을 아래로 늘어뜨린 그들의 육중한 몸은 갈라진 땅에 긴 그림자를 드리웠습니다. 한 걸음을 내디딜 때마다 먼지가 피어올라 불에서 나온 붉은 안개처럼 뿌연 공기와 뒤섞였습니다. 무리 한가운데서 사이라와 새끼는 묵직하게 걸었습니다. 새끼는 더 강해졌고 뜨거운 모래 위에서 흔들리지 않고 어미의 발걸음을 따라갔습니다. 흐르는 물소리도 그늘도 없었습니다. 오직 열기와 붉은 먼지 그리고 생존 본능만이 길을 인도했습니다. 생명이 극한을 시험받는 땅에서 케이프 버팔로 무리는 다시 길을 나섰습니다. 가뭄의 사막에서 생명의 근원을 찾기 위한 그들의 여정이 시작된 것입니다. 뜨거운 정오, 태양이 머리 위로 드리워져 타들어가는 노란 풀밭에 불꽃을 쏟아부었다. 아프리카 들소 무리는 끝없는 여정을 계속했다. 한 걸음 한 걸음이 마른 풀밭 위로 무거웠다. 아무도 말하지 않았다. 오직 헐떡이는 소리, 바위에 발굽이 부딪히는 소리, 그리고 수백 마리의 거인들이 하나 되어 움직이는 숨소리만이 들렸다. 아프리카 들소 무리는 강물이 말라버린 북쪽으로 계속 나아갔다. 몇 주 동안 비가 오지 않자 남은 마지막 생명줄이 있었다. 갈증과 피로 속에서 지배 본능이 솟아올라 가장 강한 개체들조차 조급해졌다.
그들은 부족한 먹이를 놓고 싸웠다. 나이가 많고 몸집이 큰 수컷 우두머리가 멈췄다. 그는 고개를 돌리지 않고 뿔만 내렸다. 무리 전체가 멈춰섰다. 햇빛의 안개가 자욱히 드리워져 서로 마주보려는 두 거인 무리를 에워쌌다. 갑자기 두 거인이 서로에게 돌진했다. 케이프 버팔로의 세계에서는 힘만이 질서를 유지하는 유일한 언어입니다. 한 마리가 기진맥진에 무릎을 꿇으자 다른 한 마리는 멈추고 말을 마치지 못했습니다. 하지만 질서는 침묵 속에서 회복되었습니다. 혼란 끝에 무리는 더욱 뭉쳐져 거대한 덩어리를 이루었다. 붉은 노을 속에서 케이프 버팔로의 진정한 힘은 뿔이나 근육이 아니라 모든 갈증, 모든 포식자, 심지어 분열의 본능까지 극복하는 단결의 정신에 있었습니다. 여러 날 동안 이동한 끝에 대초원은 점차 변했다. 마른 풀은 노랗게 타올랐다. 바람조차 파괴의 냄새가 풍기는 죽음의 땅이었다. 케이프 버팔로 무리는 느리고 지친 채 계속 움직였다. 숨을 쉴 때마다 마른 붉은 먼지가 뿜어져 나왔다. 그들은 물을 얻기 위한 싸움에서 살아남았지만 이제 또 다른 적을 굶주림과 기진맥진을 직면했다. 하지만 죽음의 영역은 결코 비어있지 않았다. 멀리 있는 언덕 꼭대기에는 낮고 야윈 검은 형체들이 바람을 거슬러 움직이고 있었다. 뾰족한 귀, 빛나는 노란 눈, 날씬한 몸짓과 유연한 문군. 이들은 아프리카 들서로 사바나에서 가장 똑똑한 포식자입니다. 그들은 날씬한 몸과 긴 다리, 그리고 생물학적 레이더처럼 크고 둥근 귀를 가지고 있어 바람 속에 아주 작은 소리라도 포착하기 위해 끊임없이 회전합니다. 검은색, 노란색, 흰색 점들이 있는 얼룩덜룩한 털은 마치 자연이 각 인계에게 새겨놓은 지문인 것처럼 각 개체마다 유일합니다. 이빨은 뼈를 부술 수 있을 정도로 강하고 일단 목표를 발견하면 침묵이 가장 위험한 무기입니다.
고독하고 시끄러운 포식자인 사자와는 달리 들소는 완벽하게 프로그램된 군대처럼 무리지어 사냥합니다. 누군가가 흔적을 감지하면 무리 전체가 즉시 대형을 이루고 방향을 엇갈리며 포위하고 무자비한 끈기로 먹이를 지치게 합니다. 들소의 사냥 성공률은 최대 80%로 아프리카의 다른 어떤 포식자보다 높습니다. 이제 그들은 죽은 풀밭에서 지친 거인들을 지켜보고 있습니다. 그들의 눈은 햇빛에 밝은 노란색으로 빛나며 귀는 곧게 서 있고 몸은 낮게 숙인 채 들소무리 주변을 원을 그리며 움직이고 있었다. 짖는 소리도 포효하는 소리도 없었습니다. 대초원 전사들의 꾸준한 숨소리와 차가운 철 같은 눈빛만이 들렸다. 들소 무리가 무언가 잘못된 것을 감지하기 시작했다. 죽음의 땅에서 잔혹한 악탁이 시작되었다. 그리고 들소는 사냥에 성공했다. 그들은 즉시 전리품을 포위했고 저물어가는 석양 속에서 그들의 눈은 밝은 노란색으로 빛났다. 죽음의 땅에서 약자는 강자의 먹이가 되었다. 대초원이 수천 년 동안 그래왔듯이. 붉은 먼지와 피 속에 석양이 짙게 물들었다. 멀리서 들소무리는 침묵 속에서 여정을 계속했다. 사냥꾼의 포효하는 웃음소리는 이 대초원에서 생명은 걸을 수 있을 만큼 강한 자에게만 속한다는 차가운 경고를 남겼다. 공기는 열기로 너무 무거워 하늘이 떨리는 것이고 땅은 환상처럼 흐렸다. 아프리카 들소무리는 생명의 흔적이 모두 사라진 황량한 땅을 계속 행진했다. 풀은 타들었고 땅은 큰 덩어리로 갈라져 그 군열은 마치 대초원의 거대한 상처의 망처럼 보였다. 한 걸음 한 걸음이 저전이었다. 선두에 선 수컷들은 거칠게 숨을 쉬었고 마른 순별마다 어깨가 떨렸다. 독수리 떼가 하늘에서 나타나 천천히 원을 그리며 날아왔다. 그들은 땅 아래의 생명이 사라지고 있다는 것을 알고 있었다. 그것은 원시적인 갈증이었다. 어떤 생물이든 포식자가 닿기도 전에 쓰러지게 할 수 있는 무언가였다.
멀리 땅이 물의 신기루처럼 빛났다. 몇 마리의 어린 들소가 고개를 숙이고 필사적으로 그 방향으로 달려갔다. 그러자 안개자욱한 혈기 앞에 은빛 물줄기가 나타났다. 흐르는 물소리가 바람에 울려 퍼졌다. 작았지만 물이 전체를 기쁨으로 환호하게 만들기에 충분했다. 말라버렸듯이 보였던 희만이 갑자기 되살아났다. 무리가 속도를 높였다. 수백 마리의 거인들이 강댁으로 달려들었다. 수면은 오후 햇살의 황금빛으로 빛났다. 먼저 물을 마시려고 입을 댄 자들은 마치 죽음의 고통에서 되살아나는 생명의 숨처럼 울려 퍼졌다. 물 한 방울 한 방울이 갈라진 피부에 스며들어 초원을 태우던 열기를 몰아냈다. 갈증에 그들은 모든 경계심을 잊어버렸다. 거인들의 몸이 강댁으로 움직이기 시작했고 무거운 갈걸음마다 진탕 속으로 더 깊이 빠져들어갔다. 그들은 수면 아래에서 삶과 죽음이 숨 하나 차이밖에 없다는 것을 알지 못했다. 고요한 물속에는 또 다른 세상이 꿈틀거리고 있었다. 바람에 의한 듯 작은 잔물결이 퍼져나갔지만 그것은 고대의 그림자가 솟아오르는 신호였다. 깊은 강물 속에서 옅은 노란 눈이 살짝 떠올라 햇빛에 달궈진 철처럼 빛났다. 선사시대 전사들이 깨어난 것이다. 나이라고는 2000만 년간의 아프리카 여계를 지배한 고대의 포식자입니다. 나이라고는 공룡시대 때부터 거의 변하지 않은 살아있는 화석입니다. 사냥하고 기다리고 죽이기 위해 태어났습니다. 악어의 몸은 힘과 은밀성의 패벽한 조화를 이루고 있습니다. 등은 두꺼운 갑옷 맡은 비늘길로 덮여 있어 낮에는 햇빛을 흡수하고 밤에는 열기를 유지합니다. 눈과 콧구멍은 머리 꼭대기에 있어 물속에서는 온몸을 감추고 가장 작은 부분만을 드러내 바깥 세상을 관찰할 수 있습니다. 턱며죽은 2000kg 정도의 무는 힘을 가지고 있어 물소뼈나 거북이 등껍질을 단 한 번의 물기로 부술 수 있습니다. 고리는 채찍처럼 길고 세서 최대 시속 30km의 속도로 물속을 헤쳐나갈 수 있습니다. 이는 강 이 지역에 감이 들어오는 어떤 생물보다도 빠른 속도입니다.
악어는 먹이를 쫓을 필요가 없습니다. 조용히 숨어 물속으로 녹아들어 자신의 몸을 강의 한 부분으로 만듭니다. 그러면 순식간에 모든 힘이 방출됩니다. 물속으로 뛰어들고 소용돌이를 치며 무리의 삶은 끝납니다. 이제 케이프 버팔로 무리가 강댁에 도달했지만 그들은 물속의 지배자들이 깨어났다는 사실을 전혀 알지 못했습니다. 악어들은 눈을 살짝 뜨고 차가운 눈빛으로 햇빛을 반사하며 피와 땀의 냄새가 나는 진탕물로 천천히 움직였습니다. 아무 소리도 들리지 않았습니다. 마치 죽음의 숨쉬가 물시면으로 솟아오르듯 작은 잔물결만 퍼져나갔습니다. 공간은 숨막힐 정도로 고토했습니다. 갈증이 모든 경계심을 앗아갔습니다. 악어들은 고개를 숙여 물을 마시려고 했고 입술은 탁한 갈색 물에 살짝 닿았습니다. 그때 물이 폭발했다. 물수면에서 어린 버팔로들은 필사적으로 몸부림쳤다. 악어들은 먹이를 더욱 꽉 붙잡고 더 깊이 끌어당겼고 강 전체는 피와 하얀 거품의 소용돌이로 변했다. 강 수면은 점차 고요해졌고 마른 풀밭에서 스치는 바람의 소리만이 울려 퍼졌다. 옅은 붉은 물결이 마치 방금 일어난 학살의 흔적을 물이 모두 지워내는 듯 느리고 차갑게 퍼져나갔다. 들소떼는 강댁으로부터 물러났고 시선은 여전히 고요한 물에 고정되어 있었다. 깊은 보요가 바람에 울려 퍼졌다. 그것은 탄식이요 경고였다. 물속에는 황금색 눈이 다시 감겨 다음 먹이를 기다렸다. 사이라는 강댁에 가만히 서서 깊은 눈으로 방금 새끼가 사라진 강을 바라보았다. 더 이상 포효도 저항도 없었다. 오직 영혼의 일부를 잃은 어미의 거친 숨소리만이 들렸다. 들소떼는 주변에서 침묵을 지켰다. 케이프 버팔로는 즉시 떠나지 않습니다. 강댁 주변에 멈춰섰다. 숨막히는 숨결이 무더운 공기 속으로 연기처럼 피어올랐다. 소리도 포효도 없이 오직 고요만이 가득했다.
소리 없는 야생의 의식이었다. 아프리카 물소는 아프리카 대형 초식 동물 중 가장 사회적인 동물이다. 그들은 단단한 무리를 지어 살며 각 개체는 하나의 전체의 일부이다. 한 마리가 쓰러져도 무리는 즉시 떠나지 않는다. 마치 기억이라도 하듯 그들은 종종 뒤돌아 동료의 시신 주위에 조용히 선다. 말은 없지만 이는 무리가 상실을 공유하는 방식이며 원시적이면서도 감정적인 몸짓이다. 떠날 시간이 왔다. 그들은 한 마리씩 돌아선다. 무리는 천천히 하지만 확실하게 여정을 계속한다. 사바나에서 고통은 그들을 멈추지 않고 오히려 더 가깝게, 더 오래도록 함께하게 한다. 삶과 죽음이 얽힌 곳에서는 단결만이 살아남는 유일한 방법이기 때문이다. 다음 편을 기대하고 있습니다. 비가 다시 내리면 대초원이 되살아나고 생명과 함께 포식자들도 늘어나겠죠? 야생동물 생존 시리즈를 놓치지 않으려면 알람을 울리고 구독하는 걸 잊지 마세요.